the boxer A said, there are no losers. We are going to play the game in such a way that everybody will applaud. Yes, there will be one prize winner, but all of us are winners. And I think that is the message all my colleagues in the dais have been conveying. So, you are the finalist. Do very well and bring proud to yourself, to your university, and to the Telangana state. So friends, enjoy the day, and I am very, very touched that Badruka College and the society have been fortunate to be initiating this, and I like to thank the TCA for choosing, you know, Badruka to be part of this wonderful initiative. Thank you very much. From Professor P. Krishnaprasad, sir, patron TCA, former head OU, dean, chairman board of studies, former president of Indian Commerce Association, and former professor of commerce OU, sir, I request you to kindly say a few words. Jai Shri Manarayana. Namaste to all of you. Good morning, students. Good morning, sir. Good morning. Good morning, sir. I welcome you all. Thank you, sir. TCA and also Indian Commerce Association, our chief guest, Professor Papi, the host, Mr. Mukundalal Badruka ji, and Someshwar, Dr. Someshwar Rao, my closest friend, Professor Venkateshwarlu, other dignitaries on the dais, off the dais, and my dear young children. At the outset, I would like to congratulate all of you, not only those who have won and come here and sitting here, all those university students who have participated in the events. Please convey to your friends, participation is the most important thing. Miranta Telangana Muddu Bittal, Mattilo Manikya, you will really shine. I wish you to come in your life with the flying colors, with the vibrant and dynamic, what you call the persons at the helm of affairs. Okay, students? We are also going to the Telugu medium. We are going to 40 years back. Papi Reddy sir also Kakati University. We are going to the top pass at the helm of affairs of the higher education. Professor Venkateshwarlu from Siddipet, Someshwar Rao from Warangal. ఎవరు కూడా ఇక్కడ సిటీలో ఉన్న వాళ్ళు ఎవరు లేరు. అంతా కూడా జిల్లాల నుంచి వచ్చిన వాళ్ళే, ఊరు నుండి వచ్చిన వాళ్ళే, వ్యవసాయ కుటుంబాల నుంచి వచ్చిన వాళ్ళే. మీరు ఇక్కడ సెకండ్ జనరేషన్, మీ పేరెంట్స్ అంతా జాబ్ చేస్తున్నారు. సో అసోసియేషన్ వీ టేక్ ద లీడ్, వీ టేక్ ద లీడ్. ప్రొఫెసర్ వెంకటేశ్వర్లు వాస్ త్రీ టైమ్స్ ఎగ్జిక్యూటివ్ వైస్ ప్రెసిడెంట్ యునానిమస్లీ ఫర్ 9 ఇయర్స్. తర్వాత పాస్ ప్రెసిడెంట్, డాక్టర్ లోకల్ వాస్ ద ప్రెసిడెంట్, దెన్ ప్రొఫెసర్ వెంకటేశ్వర్లు. Our word will prevail because we do so sincerely. In Usman University also, my dear friends, I am telling you, first commerce, next chemistry. These are the two vibrant departments. Any policy that is taken by the university, first it will be experimented by the commerce department and chemistry. That is the credit that we have. Thanks to all our elders. Okay, I don't want to talk much because already our persons have said. I wish that some of you or most of you come as the guests here. Inspirational programs in future. Prerana palgodaru kada ee bhavishyattulo meeru chaala pedda position poyi mimmulani ikkada guest list karavalane naa yokka wish. University level gaanu ante ikkada state level gaanu meerandaru aa vidhanga you should grow, you should become something, but dream big. Aim for the bigger things. Just aiming and dreaming will not help. No talking, please. I'll stop. I am talking only for you. Please, work hard, not 24 hours. Work properly, try to get it. So many opportunities are there for us. So that is the thing. Myself and Venkateshwarlu, for more than 36 years, we are the close friends. And people say 2-in-1. Get the idea. I will try to give some inputs to that and add it, we discuss with the broader thing. And really, Venkateshwarlu, I appreciate him. Because though I am the patron, it is his brainchild. And we have taken
outreach program by Usman University when combined state was there. Almost every year 30,000 students we used to cover for a very long time. Where what are the opportunities for the BCom students, not only department with the time institute, with the professionals like CISW and other things, that what we have done, now Prerana is continuing. Please make use of this particular opportunity. Coming to Hyderabad, participating in the function and receiving the prizes at the university level, also at the state level, it's a wonderful job. But afterwards also, you should continue to tell all your friends. I thank the Badruka College for coming forward to host this. It is my responsibility actually as a patron to find a host, but they came forward, sir. Thank you so much. And last but not least, I would like to just inform you, try to do some service also to others, to the society. Contribute something to the society, to the needy. That's very important, where you can really have a lot of satisfaction. You are comfortable, but those who are not comfortable, those who are in a disadvantaged position, where you can extend, I'm not talking about the financial issue. Whatever the service that you can extend, render, please try to do, you will have a lot of satisfaction. And one more important thing is, dear friends, if you find any blind student after 10th class or after intermediate, please refer to TCA or to us. We are giving free education to them. Totally free. Food, accommodation, teaching, coaching, everything is free. It not by me. It is by His Holiness, how many of you have heard it, Chinnaji and Swami. In his first year, Shamshabad, we are world-class facilities we are providing, giving it. Someshwar Rao, sir, with Badruka team, associated, sir, with that college, blind college, weekly comes in his own car and his own expenses and teach them. And for your information, my dear students, the result is 100% first class with restriction. All the blind students. Not even 1 rupee is spent on them. You know, normally they require a scribe. But Swamiji idea is, they should do their work only on their own. They should not depend on the anybody or scribe. That's why there is a JAS package which read the text for the students, and each student is given a laptop. They will make all the notes on the laptop. They write the examinations with the laptop, and the printout will be taken out and added to the barcode, the main non-censorship barcode, and that's how they are able to do it. They do it very fast, and they also make all the notes and they write the examination. They are doing it. So please, because you are from throughout the state, from different universities, spread this message and say, irrespective of caste, creed, religion, gender, we take any medium we take, but we train them in English medium. This is a little bit of, I am the fortunate person to associate with the trust for 30 years. Now I am the secretary for the trust. So thank you so much for your service. I wish you all the best. Thank you to the organizers for giving me the opportunity. I apologize that I came little bit late, but punctuality is the name for our commerce department. I sincerely apologize. I am late. Normally, myself and Venkateshwar, we never, all commerce teachers never be late. But today, due to unavoidable circumstances, I am very sorry. I came late. Thank you. Thank you very much, sir. My request to Ms. Shrimani to please kindly give the introduction of our chief guest for the session, Professor P. Papi Reddy, to the gathering. Papi Reddy, Chairman of Telangana State Council of Higher Education, sir, has an overall 32 years of teaching experience in the field of economics. He also has 25 years of administrative experience. He was the controller of examinations, Kakatiya University, in charge registrar and dean, CDC Kakatiya University, to name a few. Sir has guided many research scholars. He has authored several books and many papers in different journals. He presented many papers in various seminars and conferences. He also has 2 major research projects and 4 minor research projects to his credit. He holds the membership in the university bodies of Noida, New Delhi and Kakatiya University. Sir is also a life member in professional associations like Indian Economic Association, Indian Agricultural Economic Association, Indian Institute of Public Administration, New Delhi, to name a few. Sir was a convener and had organized 2 national seminars. Nevertheless,
held important positions at various levels. Like, he was the General Secretary, Association of Kakatiya University Teachers. He was the President, Association of Kakatiya University Teachers, Chairman of Telangana Joint Action Committee, Warangal District. We are very fortunate to have you here, sir. We welcome you. Now, with due respect, I request Professor T. Papi to kindly address the gathering. Good morning to all of you, particularly the students from all universities of the Telangana state. It is a very good day for me also, because the various the parts of Telangana and the six coming universities all are here. It is a very good beginning for Telangana state. This is the best time I have asked. Tomeshwar Rao garu, principal of Badruka College, Reddy garu, professor, the president of Telangana Government Association, and the man behind this Prerana program. Because of his relentless effort, this program has come to this level. Dr. Indrakant Sekhar, Central Organizer Secretary for this organization, Professor Prashant Atma, Head Department of Commerce, Professor Aparavar, the Dean Faculty of Commerce, Abhiram Krishna, the Badruka College Management, and the Mukundalal Badruka Honorary Secretary of Badruka Management, and my good friend, Professor Pushatana Murari, and other guests on the dais, and the faculty members of the Commerce, and once again my dear students. At the outset, I congratulate and compliment the students, the faculty of commerce of the entire Telangana state, and those who actually participated to take this program this level. I am others who have begun this program. Really, this kind of initiation is needed for the students to involve, because this involvement can give you some sense or some kind of confidence. Once you get that confidence, you can do whatever you want. The Prerana program has given a good platform for the both the rural background students as well as the city students. The exposure and the kind of the recent changes that have been taking place in the job market or job area, the students from the rural areas, they don't have the right kind of exposure or right kind of the environment to know the changes that are taking place in the economy, jobs and other things. Therefore, this kind of the program can fill that gap. It can give the insights into the changing scenario of the economy, job sector, and other modern activities. Just now, all the speakers have mentioned about the importance of this
వారు కూడా 40 కింద వారు కూడా ఆ ఎంటర్ ద డిగ్రీ ఇన్ ద ఇయర్ ఆఫ్ 1972 అప్పుడు కూడా మాకు పెద్దగా కాలేజీలు పెద్ద అవకాశాలు కూడా అర్థం లేదు బట్ వి స్ట్రగుల్డ్ ఇలా విత్ మై ఎక్స్పీరియన్స్ ఐ వాంట్ టు సే వన్ థింగ్ You have the confidence, you have the tenacity to fight for the issues or fight for your career, definitely you can achieve whatever you want. The best example, when we started the Telangana movement in the late 90s and early 2000s, most of the people laughed at our face. The Telangana movement, the late Yes, we have the hope because people are free in the Telangana state, Telangana people of the Andhra state. So we want to step there Telangana. There is a base for that, there is a feeling in the people, there is an earth in the minds of the people, there is therefore we want to fight. My Bruna Mukhimata Garuda 2001 took a part in the Nazi to Telangana state. అచీవ్మెంట్ కోసం ఫైట్ చేసినప్పుడు కూడా చాలా మంది కూడా దాన్ని ఇన్ వన్ పర్సన్ ఈ కెన్ చేంజ్ ఎంటైర్ ద హిస్టరీ ఆఫ్ ద తెలంగాణ ఇది ఒక పట్టుదల బలమైన కోరిక సాధించాలనే ఒక తపన ఉంటే మీరు ఎక్కడికైనా పోగలుగుతారు ఈ కెన్ గో టు ద విలేజ్ దేర్ ఇస్ నో ఈవెన్ టు సైజ్ ఆల్సో నాట్ ఇన్ ఫర్ బట్ యూ హ్యావ్ దట్ The spirit, that urge, that confidence, that hard work. Definitely, మీరు అందరూ కూడా పైకి పోతారు ఇటువంటి ఆర్గనైజ్ అంటే ఈ యాక్టివిటీస్ ప్రేరణ కానీ ఇటువంటి ఇష్యూస్ ఉన్నప్పుడు తప్పకుండా లార్జ్ స్కేల్లో మీరు పార్టిసిపేట్ చేయనప్పుడు పార్టిసిపేషన్ ఇస్టేజ్ ఇదే బిగ్గర్ డిఫరెంట్ ఫర్ యూ వెదర్ యూఆర్ విన్నర్ ఆల్ డజంట్ మ్యాటర్ ఫర్ యూ ద పార్టిసిపేషన్ ఇస్టేజ్ ఇదే ఏ గ్రేట్ అచీవ్మెంట్ ఫర్ యూ అది ఏం చేస్తుందంటే ఆ పార్టిసిపేషన్ మీకు ఒక విధమైన కాన్ఫిడెన్స్ క్రియేట్ చేయడానికి ఎక్స్పోజర్ క్రియేట్ చేసే అవకాశం ఉంటుంది కాబట్టి తప్పకుండా మీరు వెదర్ వివరంగా రోడ్ వేయగా పార్టీ బట్ రిమెంబర్ వన్ థింగ్ మీరు గట్టిగా పనిచేసి గట్టిగా ఇంకా అది ఆ కోరిక ఉంటే తప్పకుండా మీరు ఏదైనా చేయాలి ఇప్పుడు మీరు పెద్ద పెద్ద మీరు కోర్ట్ మ్యాగజైన్ చూస్తే బెస్ట్ ఎగ్జాంపుల్ మీద బీటెక్ లైక్ మీరు ఎక్కిన స్టూడెంట్ బీటెక్ థర్డ్ ఇయర్లో ఫోర్త్ ఇయర్లో ఈ డ్రాప్ ఫ్రమ్ ద స్టడీస్ ఆయనకు ఒక ఐడియా వచ్చింది ఐడియాని ఆయనే ప్రాక్టీస్ చేసి ఇప్పుడు మైక్రోసాఫ్ట్ ప్రపంచ పెద్ద బిలియన్ ఇయర్లో ఒకటో రెండో ఒకటో అంటే మీకున్న స్కిల్స్ మీకున్న అవకాశాలను మీరు కరెక్ట్గా యూజ్ చేసుకుంటే తప్పకుండా మీరు ముందు పోయే అవకాశం ఉంటుంది అట్లాగే ఇంకొక విషయం ఏంటంటే ఇప్పుడు కామర్స్ ఫ్యాకల్టీ డిసిప్లిన్ సబ్జెక్టు బాగా పెరుగుతుంది రీసెంట్గానే ఏఎస్సి వాళ్ళు కూడా ఇంజనీరింగ్ కాలేజీలలో గ్రాడ్యుయేషన్ కోర్సెస్ పర్టికులర్లీ ఇంతకుముందు ఇంజనీరింగ్ కాలేజీలో ఎంబీఏ కోర్సు ఉండేది ఇప్పుడు బీబీఏ కూడా పెట్టడానికి కూడా వాళ్ళు పనిచేస్తుంది అంటే ఇట్ షోస్ ద ఇంపార్టెంట్ అండ్ ఇంక్రీజింగ్ ఇంపార్టెన్స్ ఆఫ్ ది కామర్స్ ఫ్యాకల్టీ కాబట్టి ఈ కామర్స్ రిలేటెడ్ విత్ విత్ టెక్నాలజీ ఇంగ్లీష్ ఈ టాప్ స్కిల్స్ ఈ కొద్దిగా మీకు ఉంటే డెఫినెట్గా మీరు చాలా మంచి పిల్లలకు వెళ్ళిపోవడానికి భవిష్యత్తులో మీకు తెలియ బాగుంటారు అవకాశం ఉంటుంది కాబట్టి ముఖ్యంగా కామర్స్ ఫ్యాకల్టీ కానీ భద్రత కాలేజీ కానీ మీరు పిల్లలు కానీ భవిష్యత్తులో అందరూ కలిసి కలెక్టివ్ ఎప్పట్టుకొని మీ కెరీర్ ముందు తీసుకుపోవాలి తెలంగాణ స్టేట్ కూడా ముందు తీసుకోవాలి With these few words, I thank the organizers for Bandhagin for a wonderful evening. At the same time, I also thank the organizers for making me an interest of this session. Thank you. Thank you so much, sir. Now I request Dr. Vindakanti Sukha, sir, to please kindly make the necessary announcements. The inaugural session is delayed. We have essay writing by 11:30, room number 2, and in just a minute, 11:30, in the main auditorium here. Both will be running in parallel. And for the topic of electrician and essay writing,
the people who are presenting for this, you can note on the topic. Digital banking, challenges and opportunity for the elocution topic. Digital banking, challenges and opportunities for elocution. For essay writing, startup business in Telangana, ideas and strategies. I'll repeat. Thank you, madam, for coming over and addressing this session program. I also thank you all the judges for effectively judging the event. Thank you very much. Please continue for the talk. Thank you.
ప్రేరణ 2020 ఈరోజు భద్రకా కాలేజీలో ఆ ఈవెంట్స్ను నిర్వర్తిస్తున్నారు. మొత్తం తెలంగాణలో ఉన్న అన్ని యూనివర్సిటీస్, అంటే ఉస్మానియా యూనివర్సిటీ, కాకతీయ, తెలంగాణ, మహాత్మా గాంధీ, శాతవాహన,
పాలమూరు అన్ని యూనివర్సిటీల నుంచి కూడా పెద్ద ఎత్తున స్టూడెంట్స్ రావడం జరిగింది. వాళ్ళు 5 ఈవెంట్స్లో కాంపిటీషన్ త్వరలో ఇప్పుడే ప్రారంభమవుతుంది. దానిలో విజేతలకు కూడా బహుమానాలు ఇస్తారు. ఈ ప్రేరణ అనేది ముఖ్యంగా గ్రామీణ ప్రాంత విద్యార్థులకు ఒక విధమైన ఉత్సాహాన్ని, ఒక విధమైన వాళ్లకు అవగాహన పెంచడం కోసం, ఆత్మవిశ్వాసం పెంచడం కోసం, ఈ వ్యవస్థలో జరుగుతున్న ఆర్థిక వ్యవస్థలో జరుగుతున్న మార్పులు, టెక్నాలజీలో జరుగుతున్న మార్పులకు అనుగుణంగా ఈ ప్రేరణ ప్రోగ్రాం ఇవ్వడం జరిగింది. కాబట్టి ముఖ్యంగా దీనికి వెనుక ఉన్న వాళ్ళు ఉస్మా యూనివర్సిటీ ఫ్యాకల్టీ, ముఖ్యంగా ప్రొఫెసర్ వెంకటేశ్వర్లు గారు, మిగతా వాళ్ళ బృందం అందరూ కూడా పెద్ద ఎత్తున పూనుకొని ఈ కార్యక్రమం చేయడం జరిగింది. దీనికి భద్రకా కాలేజీ వాళ్ళు కూడా పెద్ద ఎత్తున సాయం చేయడం జరిగింది. కాబట్టి భవిష్యత్తులో ఇటువంటి కార్యక్రమాలు ఒక రాష్ట్ర స్థాయిలోనే కాకుండా సాధ్యమైతే యూనివర్సిటీ స్థాయిలో కూడా ఇటువంటి కార్యక్రమాలు కండక్ట్ చేస్తే విద్యార్థులకు చాలా ఉపయోగకరంగా ఉంటుంది. ఎందుకంటే భవిష్యత్తులో ఒక సబ్జెక్ట్ స్కిల్సే కాకుండా అదర్ స్కిల్స్ కూడా అవసరమవుతున్నాయి. కాబట్టి ఈ అదర్ స్కిల్స్ అంటే సాఫ్ట్ స్కిల్స్ కావచ్చు, లాంగ్వేజ్ స్కిల్సే కావచ్చు, ఎక్స్పోజరే కావచ్చు, లేదా బాడీ లాంగ్వేజ్ కావచ్చు, రకరకాల ఈ మల్టిపుల్ స్కిల్స్ ఏవైతున్నాయో ఇవన్నీ కూడా ఇటువంటి ప్రోగ్రామ్స్ ద్వారా వస్తాయి. కాబట్టి ఆ జాబ్ ఎన్విరాన్మెంట్ను తట్టుకుని పోటీలు నిలవడం అంటే ఇటువంటి ప్రోగ్రామ్స్లో ఎంత ఎక్కువగా విద్యార్థులు పాల్గొంటే వాళ్ళకి అంత ఉపయోగకరంగా ఉంటుంది. భవిష్యత్తులో కూడా వాళ్ళకు వాళ్ళ కెరియర్లో ఇటువంటి ఈవెంట్స్ పనికొస్తాయని కూడా మేము భావిస్తున్నాం. తెలంగాణ కామర్స్ అసోసియేషన్ ఆధ్వర్యంలో కామర్సు విద్యార్థులలో వివిధ రకాలైనటువంటి పోటీలను ఆర్గనైజ్ చేసి వాళ్ళను ఉన్నటువంటి నైపుణ్యాన్ని వెలికి తీయడం ఉద్దేశంతో తెలంగాణ కామర్స్ అసోసియేషన్ ప్రేరణ అనే ఒక కార్యక్రమాన్ని చేపట్టడం జరిగింది. ఇది రాష్ట్రంలో ఉన్నటువంటి అన్ని యూనివర్సిటీ విద్యార్థులను ఇన్వాల్వ్ చేసినటువంటి గొప్ప మహా గొప్ప కార్యక్రమము. ఇందులో మొదటగా ప్రతి యూనివర్సిటీలో ఉన్నటువంటి డిగ్రీ కాలేజెస్ అన్నిటికీ కూడా కలిపి యూనివర్సిటీ లెవెల్లో పోటీలను నిర్వహించడం జరిగింది. ఎలక్యూషన్ కావండి, ఎస్ఓ రైటింగ్ కానివ్వండి, క్విజ్ కానివ్వండి, జస్ట్ ఏమైనట్టు ఈ కామర్స్లో ఉన్నటువంటి విద్యలో ఉన్నటువంటి నైపుణ్యంలో వాళ్ళను పరీక్షలు చేయడం జరిగింది. ఈ వివిధ రకాలైనటువంటి పోటీలలో దాదాపు అన్ని కాలేజీల నుండి పెద్ద మొత్తంలో విద్యార్థులు పాల్గొనడం జరిగింది. ప్రతి యూనివర్సిటీలో కూడా ఫ్యాకల్టీ మెంబర్స్, తర్వాత ప్రిన్సిపల్స్ వాళ్ళందరూ కూడా కోఆర్డినేట్ చేయడము జరిగింది. తర్వాత అక్కడ ఎంపికైనటువంటి విజేతలను ఇక్కడ హైదరాబాద్ తీసుకొచ్చి ఇక్కడ భద్రకా కాలేజీలో ఈ యొక్క కార్యక్రమాన్ని ఫైనల్ పోటీలు స్టేట్ లెవెల్లో రాష్ట్ర స్థాయిలో వాళ్ళను ఎంపిక చేసి తర్వాత గెలిచినటువంటి విద్యార్థులకు ఈ యొక్క బహుమతులను ఇవ్వడం జరుగుతుంది. ఇండియన్ కామర్స్ అసోసియేషన్లో ప్రొఫెసర్ వెంకటేశ్వర్లు గారు, నేను యాక్టివ్గా ఉంటాము. వారు మొన్నటిదాకా ప్రెసిడెంట్ ఉండే, ఆమె పాస్ట్ ప్రెసిడెంట్. ఇండియన్ కామర్స్ అసోసియేషన్లో కూడా మనం చేసేటువంటి ఈ కార్యక్రమాలను వాళ్ళు తీసుకొని వివిధ రాష్ట్రాలకు కూడా ఈ ప్రోత్సాహంగా అందజేయడం జరుగుతుంది. అదేవిధంగా ఇది ఒక వినూత్నమైనటువంటి ప్రోగ్రాము. ఈ ప్రోగ్రాంలో అందరూ ఫ్యాకల్టీ చాలా యాక్టివ్గా పార్టిసిపేట్ అయ్యండి, వాళ్ళందరూ కూడా కృతజ్ఞతలు తెలుపుతున్నాము. ముఖ్యంగా కామర్స్ డిపార్ట్మెంటు కోఆర్డినేటర్గా శేఖరు, చెన్నప్ప సెక్రటరీగా ఉన్నారు, వెంకటేశ్వర్లు ప్రెసిడెంట్గా ఉండి ఈ యొక్క కార్యక్రమాన్ని దిగ్విజయంగా నిర్వహించారు. ఇప్పుడే మీరు ఇనాగ్రల్ కూడా మనం చేశాము. పాపిరెడ్డి గారు కౌన్సిల్ ఫర్ హైయర్ ఎడ్యుకేషన్ చైర్మన్ వారు ముఖ్య అతిథిగా వేంచేశారు. పోటీలన్నీ జరుగుతున్నవి, సాయంత్రం కల్లా రిజల్ట్స్ వస్తాయి. ఈవినింగ్ విజేతలకు మనము ప్రైజ్ డిస్ట్రిబ్యూషన్ కూడా చేయడం జరుగుతుంది. ఇందులో గెలవడము ఓడడం ముఖ్యం కాదు, వాళ్ళ యొక్క నాలెడ్జ్ను పెంపొందించడానికి, బయటికి తీయడానికి, వాళ్ళకు ఒక గొప్ప అవగాహన కల్పించడానికి ఈ యొక్క కార్యక్రమాన్ని చేపట్టడం జరిగింది. ఇట్లాంటి కార్యక్రమాలు ఎన్నో ఇక ముందు మన టీసీఏ తీసుకుంటుంది. అదేవిధంగా టీచర్స్ కూడా ట్రైనింగ్ ప్రోగ్రాము, అవగాహన, కొత్త సబ్జెక్టులలో వాళ్ళకి కావాల్సినటువంటి స్కిల్స్ను డెవలప్ చేయడానికి కూడా మా ప్రొఫెసర్ వెంకటేశ్వర్ గారి ఆధ్వర్యంలో ఈ యొక్క కార్యక్రమాలను చేసుకోవడం జరుగుతుంది. టీసీఏ కార్యవర్గం చాలా పెద్దది. ప్రెసిడెంటు, సెక్రటరీ, వైస్ ప్రెసిడెంటు, ట్రెజరరు, తర్వాత కోఆర్డినేటర్స్ కూడా ప్రతి జిల్లా నుంచి ఉన్నారు. మా ఈ కార్యక్రమాన్ని ఇక ముందు కూడా దిగ్విజయంగా జరపాలని మేము కోరుకుంటున్నాం. థ్యాంక్ యూ. నా పేరు జి మానస, తిను రాజలక్ష్మి అండ్ మై మేడం శ్రీవాణి మ్యామ్. మేము ప్రేరణ కాంపిటీషన్స్లో ఫస్ట్ 14 మెంబర్స్ మీ యూనివర్సిటీ లెవెల్లో పార్టిసిపేట్ చేసినాము. అప్పుడు మాకు
అంటే మా కాలేజ్కి టీఎస్డబ్ల్యూఆర్డీసీ డబ్ల్యూ కామారెడ్డికి తెలంగాణ యూనివర్సిటీ నుండి 3 ప్రైజెస్ వచ్చినాయి. ఎస్ఏ రైటింగ్ అండ్ క్విజ్ అండ్ క్వెస్టా. ఈ ప్రేరణ ప్రోగ్రామ్ వల్ల చాలా వరకు హెల్ప్ఫుల్గా ఉంటుంది, ఎందుకంటే కామర్స్ పీపుల్కి కాలేజెస్లో ఉన్న పిల్లల ఉండే టాలెంట్ మొత్తం కూడా ఇక్కడ అందరూ ఒక దగ్గర రావడం వల్ల వాళ్ళ టాలెంట్ ఇంకొకరికి తెలుస్తుంది. ఇక్కడ ఏదైతే తెలియకుండా ఉంటుందో ఒకరికి తెలియంది, ఇంకొకరికి తెలిస్తే వాళ్ళ దగ్గర నుండి మేము నేర్చుకోగలుగుతున్నాం. ఇక్కడ ఒక 1 మినిట్ 1 సెకండ్ ఎంత ఉపయోగం అనేది అర్థమవుతుంది. ఇప్పుడు మనం వాట్సాప్లు కానీ ఫేస్బుక్లు కానీ వాడుకుంటే చాలా టైం వేస్ట్ చేస్తున్నాం, కానీ ఇక్కడ ఈ కాంపిటీషన్స్ వల్ల టైం లిమిట్ వల్ల టైం సెన్స్ అనేది తెలుస్తుంది. సో టైం మెయింటెనెన్స్ అనేది బాగా అర్థమవుతుంది. ఇంకా కామర్స్లో ఇట్లా బిజినెస్ క్విజ్ అనడం వల్ల ఓన్లీ కామర్స్ సబ్జెక్ట్ పరంగా మాత్రమే ఉంటున్నాం, న్యూస్ పేపర్ చదవడం కానీ ఇలాంటివన్నీ మర్చిపోతున్నాం. ఇవి చదవకపోవడం వల్ల అసలు అంటే ఇప్పుడు బిజినెస్ క్విజ్ కోసం ప్రిపేర్ అవుతున్నప్పుడు ఎంతమంది బిజినెస్ మెన్స్ ఉన్నారో, అసలు సీఈఓస్ ఏంటి, ఎన్ని టాప్ మోస్ట్ కంపెనీస్ ఉన్నాయి, ప్రతి నాలెడ్జ్ అనేది మాకు పెరుగుతుంది. దీనివల్ల చాలా ఉపయోగం ఉంటుందని ఇలాంటి కాంపిటీషన్స్ ఇంకా చాలా జరగాలని కోరుకుంటున్నాను. థ్యాంక్ యూ. నా పేరు ఐశ్వర్య, ఐఎమ్ ఫ్రమ్ తెలంగాణ యూనివర్సిటీ. ఇట్స్ బీన్ అ గ్రేట్ ప్రివిలేజ్ అండ్ గ్రేట్ ఆపర్చునిటీ ఫర్ బీయింగ్ హియర్ టుడే ఇన్ ద ప్రేరణ ప్రోగ్రామ్. యాజ్ వీ నో దట్ వీఆర్ ద ఫస్ట్ పార్టిసిపెంట్స్ ఆఫ్ ప్రేరణ లాంచ్ ఇన్ దిస్ ఇయర్. సో చాలా హ్యాపీగా ఉంది ఇక్కడికి రావడం. అండ్ బీయింగ్ ఎ గవర్నమెంట్ కాలేజ్ స్టూడెంట్, ఇట్ బీన్ సో హ్యాపీ టు పర్ఫామ్ హియర్ ఇన్ ద గ్రేట్ ప్లాట్ఫామ్. అండ్ అవర్ సార్ తెలంగాణ యూనివర్సిటీ హెడ్ రాంబాబు సార్ అండ్ అవర్ రిప్రజెంటేటివ్ సార్ రమేష్ సార్ కోఆపరేటెడ్ విత్ అస్ వెరీ నైస్లీ. ఈవెన్ దో వీఆర్ 2 స్టూడెంట్స్ సెలెక్టెడ్ ఫ్రమ్ అవర్ కాలేజ్, ద ఎంకరేజ్డ్ అస్ వెరీ వెల్ అండ్ బ్రాట్ హియర్ టుడే. అండ్ వీఆర్ సో ఎక్సైటెడ్ టు పర్ఫామ్ హియర్ and get the prizes to you today here to represent our Telangana University. TSWRDC residential for men. We are all coming from TSWRDC residential for Kammam in university Kakati University. Memandram 3 teams ante 5 members vachamo, 3 teams lo select ayam. First one vachesi commerce costa and business quiz electrician. మాకు ఇక్కడికి వచ్చినందుకు చాలా హ్యాపీగా ఉంది. యూనివర్సిటీ లెవెల్లో అక్కడ సెలెక్ట్ అయ్యి ఇక్కడ అన్ని యూనివర్సిటీస్తో పార్టిసిపేట్ చేస్తుంటే చాలా హ్యాపీగా ఉంది. ఇక్కడికి వచ్చినప్పుడు ఇక్కడ ప్రొఫెసర్స్ అందరి మోటివేషన్స్ వింటుంటే మాకు కూడా లైఫ్లో ఏదో ఒకటి అచీవ్ అవ్వాలని ఉంది. ఈరోజు ప్రేరణ 2020 తెలంగాణ కామర్స్ అసోసియేషన్ నిర్వహించడం జరిగింది. ఇందులో 6 యూనివర్సిటీ నుంచి 126 మంది విద్యార్థులు పాల్గొనడం జరిగింది. ఈ 126 మంది విద్యార్థులని 3000 మంది విద్యార్థుల నుంచి ఒక్కొక్క యూనివర్సిటీ నుంచి తీసుకోవడం జరిగింది. ఈ 3000 విద్యార్థులను 20000 మంది నుంచి ఉండేటటువంటి 200 అఫిలియేటెడ్ కాలేజీల నుంచి సెలెక్ట్ చేయడం జరిగింది. అంటే 20000 మంది విద్యార్థులని స్కానింగ్ చేస్తూ ఈ పోటీ పరీక్షలలో 126 మందిని సెలెక్ట్ చేయడం జరిగింది. ఆ 126 మందిలో ఈరోజు 15 మంది విజేతలుగా 5 ఈవెంట్లో వాళ్ళు విజేతలుగా నిలవడం జరుగుతుంది. వాళ్లకు ఈ భద్రకా కాలేజీ తరఫున వాళ్లకు నగదు ప్రైసు తర్వాత సర్టిఫికెట్ మొమెంటో కూడా ఇవ్వడం జరుగుతుంది. ఈ ప్రోగ్రాము కండక్ట్ చేయడంలో ముఖ్య ఉద్దేశం ఏమిటంటే విద్యార్థులు ఉండేటటువంటి ప్రతిభను బయటకు తీసి ఆ ప్రతిభను ఇండస్ట్రీ పీపుల్కి చూపిస్తే ఉద్యోగ అవకాశాలు పొందడానికి వాళ్ళకి అవకాశం ఉంటుంది. అదేవిధంగా ఇక్కడ ఇండస్ట్రీ పీపుల్ ఏమి కావాలని కోరుకుంటున్నారు, అకాడమిక్ ఇన్స్టిట్యూషన్లో ఏమి జరుగుతుంది, అలాంటి గ్యాప్ని పూర్తి చేయడం కొరకే వచ్చినటువంటి తెలంగాణ కామర్స్ అసోసియేషను. ఇది 4 సంవత్సరాలైంది, ఈ ప్రోగ్రాము మొదటి ప్రోగ్రాము. ఇలాంటి ప్రోగ్రామ్స్ భవిష్యత్తులో మేము ప్రతి సంవత్సరం నిర్ణయించి మొత్తం రాష్ట్ర స్థాయిలో ఉండేటటువంటి విద్యార్థుల్లో ఉన్న ప్రతిభను వెలికితీసి వాళ్ళందరినీ ఒక ఇండస్ట్రియల్ షోకేస్గా నిలిపించి ఉద్యోగ అవకాశాలు వాళ్ళ నైపుణ్యాన్ని తర్వాత శిక్షణ నైపుణ్యాన్ని పెంచడానికి కృషి చేస్తూ వాళ్లకు ఉద్యోగ అవకాశాలు కల్పించడమే టీసీ యొక్క ముఖ్య ఉద్దేశం. అందుకొరకే ఇది ప్రతి సంవత్సరం కండక్ట్ చేయడం జరుగుతుంది. ఇది విద్యార్థులకు. మరి అతి ముఖ్యమైనటువంటిది టీసీ 2వ ఉద్దేశం కూడా ఒక విద్యార్థులకే కాకుండా ఉపాధ్యాయులకు కూడా యాన్యువల్ కాన్ఫరెన్స్ మేము చేయడం జరుగుతుంది. ప్రతి సంవత్సరం యాన్యువల్ కాన్ఫరెన్స్ చేయడం జరుగుతుంది. అందులో ఉపాధ్యాయులు కూడా తమ పత్రాలను సమర్పిస్తే ఆ పత్రాలను గుర్తింపు పొందినటువంటి జర్నల్లో ప్రచురణ చేసి వాళ్లకు ప్రమోషన్ పొందడం కానీ వాళ్ళలో ఉండే నాలెడ్జ్లో అప్డేట్ చేసుకోవడం కొరకు కూడా ఈ టీసీ అనేటటువంటి ఉపయోగపడుతుంది. ఈ టీసీ అనేటటువంటిది బ్రిడ్జింగ్ ది గ్యాప్ బిట్వీన్ టు ది స్టూడెంట్ అండ్ టీచర్స్ అండ్ టీచర్స్ అండ్ యూనివర్సిటీస్ అండ్ ఇండస్ట్రీస్. ఇందుకొరకే ఈ టీసీ పనిచేయడం జరుగుతుంది. ఇది ఒక స్వచ్ఛందమైనటువంటి ఆర్గనైజేషను. ఇందులో
ఒక కామర్స్ టీచర్సే కాకుండా ఎకనామిక్స్ వాళ్ళు, మేనేజ్మెంట్, ఓన్లీ అసిస్టెంట్ ప్రొఫెసర్స్ మాత్రమే మెంబర్గా ఉండడం జరుగుతుంది. ఇది ఒక ప్లాట్ఫామ్, అందరి యొక్క అనుసంధానమైన సంస్థ. థ్యాంక్ యూ వెరీ మచ్. తెలంగాణ రాష్ట్రంలో డిగ్రీ కాలేజెస్ దాదాపుగా 900 నుంచి 1000 కాలేజీలు ఉన్నాయి. అన్ని కాలేజీల్లో కూడా కామర్స్ విద్య చాలా ఇంపార్టెంట్గా ఉంది. విద్యార్థుల యొక్క డిజైర్ బీకామ్ చేయటము, తర్వాత బీకామ్కి సంబంధించినటువంటి కోర్సులు చేయటము, తద్వారా జాబ్స్లోకి వెళ్ళటం అనేటువంటిది ప్రిఫరెన్స్గా కనబడుతుంది. దీంట్లో స్టేట్ కౌన్సిల్ అడ్మిషన్సు, డిగ్రీ కాలేజ్ అడ్మిషన్స్ చూసినట్లుంటే అది ప్రస్ఫుటంగా తెలుస్తుంది. బీకామ్ చేసినటువంటి విద్యార్థులకి ఒక అండగా నిలబడడం కోసం తెలంగాణ కామర్స్ అసోసియేషన్ ఏర్పడ్డది. తెలంగాణ కామర్స్ అసోసియేషన్ ద్వారా బీకామ్ స్టూడెంట్స్కి వీలయ్యేటువంటి విభిన్న కార్యక్రమాలు మేము తీసుకొని ఆ కార్యక్రమాల ద్వారా బీకామ్ స్టూడెంట్స్కి కొంచెం ఎంప్లాయబిలిటీకి రిలేటెడ్ స్కిల్స్ని డెవలప్ చేయాలనేటువంటి ఒక ఆలోచనతో ప్రేరణ అనేటువంటి ప్రోగ్రామ్ని డిజైన్ చేశాము. ఈ ప్రేరణ డిజైన్లో అన్ని యూనివర్సిటీస్ కూడా పాల్గొన్నాయి. ఉస్మానియా యూనివర్సిటీ, కాకతీయ యూనివర్సిటీ, మహబూబ్ నగర్ యూనివర్సిటీ, అందరి హెడ్స్, డీన్స్ కూడా పాల్గొని ఈ ప్రేరణ అనేటువంటి ప్రోగ్రామ్ని చక్కగా డిజైన్ చేశారు. దీనికి సంబంధించినటువంటి జడ్జెస్ కూడా అన్ని యూనివర్సిటీస్ నుంచి వచ్చి ఇది కాలేజ్ స్థాయిలో, తర్వాత యూనివర్సిటీ స్థాయిలో, ఈరోజు ఫిబ్రవరి 8 రాష్ట్ర స్థాయిలో కార్యక్రమాలను మేము నిర్వహిస్తున్నాము. ఈ కార్యక్రమాల ద్వారా విద్యార్థులకి స్పోకెన్ స్కిల్సు, తర్వాత రిటర్న్ స్కిల్సు, కమ్యూనికేషన్ స్కిల్సు, ఎన్విరాన్మెంటల్ నాలెడ్జు, ఎక్స్పోజరు, ఇవన్నీ కూడా స్టూడెంట్స్కి వచ్చేటువంటి అవకాశం ఉంది. ఈ ప్రేరణ ద్వారా స్టూడెంట్స్ చాలా హ్యాపీగా ఫీల్ అవుతున్నారు. వాళ్ళు దే వాంట్ మోర్ అండ్ మోర్ ప్రోగ్రామ్స్ ఆఫ్ దిస్ కైండ్. దీంతో వాళ్ళకి కొంత కాన్ఫిడెన్సు, కాంపిటీటివ్ స్పిరిటు, తర్వాత చాలా రకాలుగా వాళ్ళకి బెనిఫిట్స్ అయ్యి వాళ్ళు పార్టిసిపేట్ చేయడానికి చాలా ఉత్సాహం చూపిస్తున్నారు. ఇప్పుడు ప్రజెంట్గా మన తెలంగాణ రాష్ట్రంలో కానీ దేశం మొత్తం మీద కామర్స్ యొక్క ఎడ్యుకేషన్ ఏదైతే ఉందో చాలా ముఖ్యమైన ప్లేస్లో ఉన్నది. మిగతా కోర్సులను కంపేర్ చేసుకుంటే ప్రతి సంవత్సరము కామర్స్ యొక్క ఇంపార్టెన్సు, కామర్స్ కోర్సులో జాయిన్ అయినటువంటి స్టూడెంట్స్ చాలామంది ఉన్నారు. అలాగనే ఈ కామర్స్కి వచ్చే స్టూడెంట్స్ ఒక్క అర్బన్ ఏరియా నుంచి కాకుండా మన రూరల్ విలేజెస్ నుంచి కూడా చాలామంది జాయిన్ అవుతున్నారు. అయితే వాళ్ళకి ఒక సరైన ప్లాట్ఫామ్ క్రియేట్ చేయడం కోసము మా తెలంగాణ కామర్స్ అసోసియేషన్ తరఫున ఈ ప్రేరణ ప్రోగ్రామ్ని కండక్ట్ చేయడం జరిగింది. ఈ ప్రేరణ ప్రోగ్రామ్ ద్వారా ఒక 5 రకాలైనటువంటి యాక్టివిటీస్, ఎస్ఐ రైటింగు, ఎలక్యూషన్, బిజినెస్ క్విజ్, కామర్స్ క్వెస్టా, జస్ట్ ఏ మినిట్, ఈ ప్రోగ్రామ్స్ ఏదైతే తీసుకొని ప్రతి యూనివర్సిటీ లెవెల్లో ఈవెంట్స్ కండక్ట్ చేసి ఆ ఈవెంట్స్లో సెలెక్ట్ అయిన వాళ్ళని మళ్ళీ మెయిన్ ఈవెంట్గా స్టేట్ లెవెల్ ఈవెంట్గా ఇక్కడ కండక్ట్ చేయడం జరుగుతుంది. ఈ మేము అబ్జర్వ్ చేసింది ఏంటంటే మేము దాదాపుగా 6 యూనివర్సిటీలను తిరగడం జరిగింది ఈ ప్రోగ్రాంలో భాగంగా. ఈ 6 యూనివర్సిటీలో మేము అబ్జర్వ్ చేసింది ఏంటంటే చాలా రూరల్ ఏరియాస్ వచ్చిన పిల్లలు కూడా మంచిగా పర్ఫార్మెన్స్ చేసి స్టేట్ లెవెల్ కాంపిటీషన్లో ఈ రోజున పార్టిసిపేట్ చేస్తున్నారు. అది చాలా ఆనందదాయకం మాకు కామర్స్ అసోసియేషన్ తరఫున. కాబట్టి ఇక ముందు ముందు కూడా ఈ కామర్స్ అసోసియేషన్ అనేది పల్లె విలేజ్లలో ఉన్నటువంటి స్టూడెంట్స్ యొక్క ప్రతిభను వెలికి తీయడం కోసము, వాళ్ళకి ఇంకా మంచి ప్రోగ్రామ్స్ కండక్ట్ చేయడం కోసము మా అసోసియేషన్ అనేది చాలా తీవ్రంగా ప్రయత్నిస్తుంది. ఈ దీనికి సహకరించినటువంటి అన్ని యూనివర్సిటీల రిజిస్ట్రార్స్ కానివ్వండి, కోఆర్డినేటర్స్కి మేము తెలంగాణ కామర్స్ అసోసియేషన్ తరఫున కృతజ్ఞతలు తెలుపుతున్నాము. ఇప్పుడు మీరు చూసినట్టయితే ఈ రోజున ఈ భద్రుక కాలేజీలో స్టేట్ లెవెల్ కాంపిటీషన్స్ని ఆర్గనైజ్ చేయడం జరుగుతుంది. ఇందుకు మొత్తం 20,000 మంది స్టూడెంట్స్ ఈ కాలేజీ లెవెల్లో పార్టిసిపేట్ చేసి స్క్రీనింగ్ చేసుకుంటూ వచ్చి యూనివర్సిటీ లెవెల్లో 3,000 మంది స్టూడెంట్స్ పార్టిసిపేట్ చేశారు. ఆ యూనివర్సిటీ నుంచి ఫైనల్గా మనకి ఈ 150 మెంబర్స్ వరకు ఈ ఫైనల్ ప్రోగ్రామ్కి భద్రుకా కాలేజీలకు అటెండ్ కావడం జరిగింది. ఈ కార్యక్రమం ఈరోజు మొత్తం ఫైనల్గా స్క్రీనింగ్ చేసిన తర్వాత ఇందులో గెలిచినటువంటి విద్యార్థులకి ప్రైజెస్ డిస్ట్రిబ్యూషన్ అనేది వాలిడిటీ ఫంక్షన్లో ఉంటుంది సాయంత్రం. సో ఈ విధంగా మేము ఈ అసోసియేషన్ తరఫున స్టూడెంట్స్కి ఏదో విధంగా ఈ అకాడమిక్ పరంగా ఇతర పరంగా ఒక సహాయ సహకారాలు అందించాలని కోరుకుంటూ ఈ ప్రోగ్రామ్ను కండక్ట్ చేయడం జరిగింది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.